శ్రీ ధన్వంతరి సంజీవని మంత్రం. ఇది సర్వవ్యాధి నివారణ మంత్రం. ఓం నమో భగవతే మహాసుదర్శనాయ అచ్యుతాయ అనంతాయ గోవిందాయ ధన్వంతరయే అమృతకలసహస్తాయ సర్వబాధా వినాశకాయ సర్వరోగ నివారకాయ త్రైలోక్యపతయే త్రైలోక్యనిధయే శ్రీ మహావిష్ణుస్వరూప శ్రీ ఔషధచక్ర నారాయణాయ స్వాహ. ఓం నమో భగవతే మహాసుదర్శనాయ అచ్యుతాయ అనంతాయ గోవిందాయ ధన్వంతరయే అమృతకలసహస్తాయ సర్వబాధా వినాశకాయ సర్వరోగ నివారకాయ త్రైలోక్యపతయే త్రైలోక్యనిధే శ్రీ మహావిష్ణుస్వరూప శ్రీ ఔషధచక్ర నారాయణాయ స్వాహ. ఓం నమో భగవతే మహాసుదర్శనాయ అచ్యుతాయ అనంతాయ గోవిందాయ ధన్వంతరయే అమృతకలసహస్తాయ సర్వబాధా వినాశకాయ సర్వరోగ నివారకాయ త్రైలోక్యపతయే త్రైలోక్యనిధయే శ్రీ మహావిష్ణుస్వరూప శ్రీ ఔషధచక్ర నారాయణాయ స్వాహ.